بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރޯދާގެ ކަންޒު މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އާ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ޕްރޮގްރާމްގައިވެސް އަޅުގަނޑާ އެކު ބައިވެރިވެވަޑައިގަންނަވަނީ މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީގެ ކުއްލިއްޔަތުލް ޙަދީޘުން ތަޢުލީމު ޙާޞިލު ކުރައްވައިގެން ހުންނެވި އައްޝައިޚް އާދަމް ނިޝާން ބިން ޢަލީ އާދަމް. އާދެ، މި ޕްރޮގްރާމްގައިވެސް އަޅުގަނޑު ރޯދަޔާ ގުޅޭގޮތުން އުފެދޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ތިޔަބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ ބަލާނަން. އާދެ، އެގޮތުން މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ރަމަޟާން މަހުގެ ޙުކުމްތަކުގެ ތެރެއިން އަންހެނުންނަށް ޚާއްޞަ ޙުކުމެއް ކަމުގައިވާ ޙައިޟުގެ ޙުކުމްތަކަށް. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ޙައިޟު މަނާކުރާ ބޭސް މި ބައެއް މީހުން އެބަ ބޭނުންކުރޭ ރަމަޟާން މަހަށް ނުވަތަ އަދި ދީނުގެ ބައެއް އަޅުކަންތަކަށް. އެގޮތަށް އެ ބޭސް ބޭނުން ކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އާދެ، ދެންމެ އަލްއަޚް ޝާފިޢު ބަޔާންކުރެއްވި ފަދައިން، ރަމަޟާން މަހުގެ ރޯދަތައް ހިފަމުން ދާއިރު، އަޅުގަނޑުމެން ތެރެއިން އަންހެން ބޭކަނބަލުންނަށް ޚާއްޞަ ގޮތެއްގަ ކުރިމަތިވަމުން އަންނަ ކަމެއް މައްސަރުގެ ކަންތައްތަކީ. އަންހެން ބޭކަނބަލުންނަށް ކުރިމަތިވަމުން އަންނަ ކަމެއް އާދެ، މައްސަރުގެ މި ކަންތައްތަކަކީ ނުވަތަ ޙައިޟުގެ މި މައްސަލަޔަކީ. އާދެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެން ކަނބަލުން ހެއްދެވިއިރު، އެކަނބަލުންގެ ކިބާގަ ލައްވަވާފައިވާ ކަމެއް. އަދި ހަމަ އެއާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވަވާ ވަނީ އެ ޙައިޟުގެ ކަންތައްތައް ކުރިމަތިވުމުން އަންހެން ކަނބަލުން އަޅުކަމުގެ ކަންތައްތައް ކުރަންވީ ގޮތްވެސް ބަޔާންކޮށްދެއްވާފަ. އަދި އެގޮތުން ދެންމެ ތި ބަޔާންކުރެއްވި ފަދައިން ރަމަޟާން މަހުގެ ރޯދަ ހިފާއިރު ވަރަށް ގިނަ އަންހެން ބޭކަނބަލުންނަށް ދިމާވާ މައްސަލައެއް ރޯދަމަހުގެ ވަކި ހިސާބަކުން ރޯދަ މެދުކެނޑިގެން އެބަދޭ. އާންމު ގޮތެއްގަ އަންހެން ބޭކަނބަލުންގެ ޙައިޟުގެ މުއްދަތަކީ ހަފްތާއެއް ވަރު. އެކި މީހުންގެ ޙައިޟުގެ މުއްދަތު ތަފާތު. ބައެއް މީހުން ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ރަނގަޅުވޭ. އެހެންނަމަވެސް، ބައެއް އެހެން އަންހެން ބޭކަނބަލުންނަށް ޙައިޟުގެ މުއްދަތު ހަފްތާއަކަށް ވުރެވެސް ގިނަވެގެން އެބަދޭ. އެހެންކަމުން މި ރަމަޟާން މަހުގަ މި އަޅުކަންތައްތައް އަދާކުރުމަށްޓަކާ ދެންމެ ޝާފިޢު ތި ބަޔާންކުރެއްވި ފަދައިން ޙައިޟު މަނާކުރުމަށްޓަކާ ބޭސް ބޭނުންކުރެވިދާނެތޯ؟ އާދެ، މި މައްސަލާގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެ ބޭހަކީ އެއީ އޭނަގެ ހަށިގަނޑަށް ގެއްލުމެއް ނުވާ ބޭހެއްކަމުގަ ވާނަމަ، އެ ބޭނުންކުރެވިދާނެ. އެހެންނަމަވެސް، އެންމެ އައުލާވެގެންވާ ގޮތަކީ، އޭގަ ބޭސް ބޭނުން ނުކުރުމޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންހެން ކަނބަލުންގެ ޠަބީޢަތުގަ ލައްވަވާފަ ކަމެއް ކަމުގަ ވީއިރު، އެ ގޮތަށް ރުހިގެން، އެ ކަނޑައެޅިފައި ގޮތަށް އެކަން ކުރަމުން ގެންދިޔުމޭ. އާދެ، ބޭސް ބޭނުންކުރުމުގެ މައްސަލައިގަ އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، އެބަހުރި ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެއީ، ބޭހުގެ ސަބަބުން އާންމުކޮށް ޙައިޟު މަނާކުރުމަށްޓަކާ މިކާ ބޭހުގެ ސަބަބުން ވަރަށް ގިނަ އަންހެން ބޭކަނބަލުންނަށް ވަރަށް ގިނަ މައްސަލަތަކާ ދިމާވޭ. އެގޮތުން އަލަށް ބޭނުންކުރާ މީހެއްކަމުގަ ވާނަމަ، ބައެއްފަހަރު ހާލު ބޮޑުވެގެން ހޮސްޕިޓަލްގައި އެޑްމިޓް ކުރަން އެބަޖެހޭ. ނޫންނަމަ ހޭވެސް ނެތިގެން ދާ ހިސާބަށް އެބަދޭ. އަދި ހަމަ އެއާ އެކީގަ ކުރިމަތިވާ ވަރަށް ބޮޑު މައްސަލައެއް ބޭސް ބޭނުން ކުރުމުން އާދެ، ދެން އޭގެ ފަހުން ޙައިޟުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް އޮޅިގެން ދޭ. ދާއިމީކޮށް ކޮންމެ މަހެއްގަ އެ ޙައިޟުގެ ނުވަތަ މައްސަރުގެ ކަންތައްތައް ކުރިމަތިވަމުން އަންނާނީ އެއް ދުވަސްވަރެއްގަ. އެހެންނަމަވެސް އެ ބޭސް ބޭނުން ކުރުމުގެ ސަބަބުން އެކަމަށް ވަރަށް ބޮޑަށް ހުރަސްއެޅި، ބައެއް މަސްތަކަށް ޙައިޟު ނުވެސް އެބަދޭ، އަނެއް ބައި މަސްތަކަށް ޙައިޟުވެ އަދި ވަރަށް ގިނަ ދުވަސްތަކަކަށް ވެސް ދެމިގެން އެބަދޭ. އެހެންކަމުން އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ބޭސް ބޭނުންކުރުމުން ދުރުހެލިވުން. އަދި ހަމަ އެއާއެކީގަ ބޭހުގެ އިތުރަށް އެބަހުރި އެހެން ބައެއް ކަހަލަ ވަސީލަތްތައް ވެސް، މިސާލަކަށް ޓެމްޕޯންސް މިކަހަލަ ތަކެތި ބޭނުންކުރުން ވެސް ޢިލްމުވެރިން އޭގައި ހަމަ ވިދާޅުވެފަވަނީ އެއް ޙުކުމެއް. އަދި އޭގެ ދަލީލެއް ކަމުގަ އެބޭކަލުން ގެންނަވާފަވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އަންހެން ބޭކަނބަލަކު ހަމަ އެގޮތަށް، ޞަޙާބީ ބޭކަނބަލަކު އެގޮތަށް ދެންނެވުމުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް ހުއްދަ ދެއްވާފައިވުން. އެހެންކަމުން އެކަމަކީ ކުރީގަ މި ބަޔާންކުރި ފަދައިން މި ބޭސްތައް ނުވަތަ މިފަދަ އެއްޗެއްސަކީ ހަށިގަނޑަށް އޭގެ ސަބަބުން ބޮޑު ގެއްލުމެއް ނުދޭ އެއްޗެއް ކަމުގަ ވާނަމަ، އެ ގޮތަށް އެ ބޭނުން ކުރުން ހުއްދަ. އެހެންނަމަވެސް އެންމެ އައުލާވެގެންވާ އެންމެ ރަނގަޅު ގޮތަކީ އެފަދަ ބޭސްތައް ބޭނުން ނުކުރުން. އަދި ދެން އޮތް ސުވާލަކީ، މި ޙައިޟުން ފަޖުރު ލުމުގެ ކުރިން ޠާހިރުވެފަ، ހިނާ ނުގަނެ އެދުވަހުގެ ރޯދަ ހިފިދާނެތޯ؟ އާދެ، އަންހެން ބޭކަނބަލަކު ހަމަ ކުރިމަތިވެދާނެ ކަމެއް އެހެން ނޫންތޯ؟ ޙައިޟު ވެފަ ހުރެ، ޙައިޟު ރަނގަޅުވި ރޭގަނޑުގެ ވަގުތުގަ، އެހެންނަމަވެސް ހިނާ ނުގަނެވި ހުއްޓާ، ހާރު ކައިގެން ހިނާ ނުގަނެވި ހުއްޓާ، ނުވަތަ ނިޔަތް ގަނެގެން ރޯދަޔަށް ހިފުމަށްޓަކާ ނިޔަތް ގަނެ، ނުވަތަ ގަސްތުކޮށްގެން ހުއްޓާ ބަންގި ގޮވަނީ. އޭރު މިހިރީ ހިނާ ނުގަނެވި. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް އެ ދުވަހުގެ އެ ރޯދަ ލިބޭނެތޯ، ނުވަތަ އަލުން އެ ރޯދަ ހިފަންތޯ ޖެހޭނީ؟ އާދެ، މީގެ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އޭނަ ހިނާ ނުގަނެ ހުރި ކަމުގަ، އޭނަ ހިނާ ނުގަނެ ހުރި ކަމުގަ ވީނަމަވެސް، އޭނަ ނިޔަތް ގަނެފި ކަމުގަ ވާނަމަ، އެގޮތަށް ނިޔަތް ގަނެގެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ރޯދަ ހަމަ ފުރިހަމަ ޞައްޙަވާނެ. އަވަހަށް ހަމަ ހިނާ ގަނެ ފަތިސް ނަމާދުގެ އަޅުކަން އަދާ ކުރަންވީ. އަދި މިސާލަކަށް ފަހަރެއްގަ ހަމަ ބައެއް ބޭކަނބަލުންނަށް ނިދިފަވެސް އޮވެދާނެ، އިރު އަރާގެން ގޮސް، އިރު އަރާގެން ދާ ފަހުން ވެސް. އެހެންމަ ހަމަ ހޭލެވުމާއެކީގަ ހިނާ ގަނެގެން އަވަހަށް ފަތިސް ނަމާދު ކުރަންވީ. އެ ދުވަހުގެ ރޯދަ ޞައްޙަވާނެ. والله أعلم. އާދެ، ހަމަ ޖުނުބުވެރިއެކޭ އެއް ޙުކުމެއް ގާތްގަނޑަކަށް އެކަމުގަ. ޖުނުބުވެރި ޙާލަތުގަ ހުއްޓާ އެގޮތަށް ދިޔަ ކަމުގަ ވިޔަސް ހަމަ ހިނާ ގަނެގެން ރޯދަޔަށް ހުރެވޭ. އާދެ، ހަމަ ގާތްގަނޑަކަށް އެއް ޙުކުމެއް. އެއީ، ބަންގި ގޮވާއިރުވެސް ޖުނުބުވެރިކަމުގެ ޙާލަތު މެދުވެރިވެފަ މީހާވެސް އޭނަ ހިނާ ނުގަނެ ހުރި ކަމުގަ ވީނަމަވެސް، އޭނަ އަވަހަށް ހަމަ ހިނާ ގަނެގެން އެ ފަތިސް ނަމާދުގެ އަޅުކަމާގެން ކުރިޔަށް ދާންވީ. އޭނަގެ ރޯދަޔަށް އެއްވެސް އުނިކަމެއް ނާންނާނެ. ހަމަ އެއް ޙުކުމެއް ޙައިޟުގެ މައްސަލާގަވެސް މި އަންނަނީ. އާދެ، ދެން މި އޮތް ސުވާލަކީ، މި ރޯދަޔަށް ހުއްޓާ، ރޯދަ ވީއްލަން ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ ހުއްޓާ، މިސާލަކަށް މިނެޓަކަށް ނޫނީ އެއަށްވުރެންވެސް ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ ހުއްޓާ، ޙައިޟުވެރި ވެއްޖެނަމަ އޭނަގެ ރޯދަ ޞައްޙަވާނެތޯ؟ އާދެ، މިވެސް ހަމަ ވަރަށް މުހިއްމު މައްސަލައެއް. ރޯދަޔަށް ހުއްޓާ ހަމަ ބަންގި ގޮވުމުގެ ކުޑަ އިރުކޮޅެއް ކުރިން ރޯދަ ވީއްލަން ކައިރިވެފަ ވަނިކޮށް، އޭނާ ޙައިޟުވެރި ވަނީ. ޙައިޟުގެ ލޭ ފެންނަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ކިހިނެއްތޯ ހަދާނީ؟ އާދެ، ޙައިޟުގެ ލޭ މި ފެންނަނީ އެއީ ރޯދަޔަށް އެ ހުންނަ ދުވަހުގެ އިރު އޮއްސުމުގެ ކުރިން ކަމުގަ ވާނަމަ، އެ ދުވަހުގެ އިރު އޮއްސުމުގެ ކުރިން ކަމުގަ ވާނަމަ، އެ ރޯދަ ޖެހޭނީ ޤަޟާ ކުރަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދެ، މި ރޯދާގަ ލިޔުއްވާފައިވާ ގޮތަކީ. އެހެންވީމަ، އެ ރޯދަ އޭނަޔަކަށް ނުލިބޭނެ. އެއީ ކުޑަކުޑަ މިނެޓްކޮޅެއް ތަފާތުވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އިރު އޮއްސުމުގެ ކުރިން ޙައިޟު ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ރޯދަ ޖެހޭނީ އަލުން ޤަޟާ ކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މަޢުލޫމާތުކޮޅަށްޓަކާ. އާދެ، ރޯދާގެ ކަންޒުގެ އެހެން ޕްރޮގްރާމްތަކާއެކު، ރޯދާގެ އެހެން މައްސަލަތަކާއެކު އަޅުގަނޑުމެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.